আমার ডর করের বা সোনা, ও দূর বাসু কুম্ভ দাই। এই, এই, চুপ, চুপ, সাহস হারাইস না, বুঝছস নি? সাহস হলো কি রে, খালি কেউ আন। ও বা, হ্যাঁ। কিতা যেমন লড়ে লড়ে লাগে রে বা। কইবে? খাড়াও রে বা, খাড়াও রে বা। ও বা, হ্যাঁ? হ্যাঁ? কিতা করতাম? ও বা। মাতিস। ও তো, ও তো, ও তো, ও তো, ও তো। ও তো, ও তো, ও তো, ও তো। ও তো। ই খালি কিতা দেখাত বে, কিতা? ও তো, ও তো, ফুরালি বেটার মুরুগ বান্ধা, ও তো, ও তো, ও তো, ও তো। ইয়া মালিক, কুর্সি মুরুগ অইতে পারে বে। ও, হ্যাঁ? যাও, লই যাও, লই যাও, লই যাও, খালাস, আমি তোমারে খেয়াল রাখমু। মতলবির বাচ্চা, বাপরে পাঠাইতে আর তুইও নৌবা থাকতে নাইনি। না রে, ও আমার রে, আমার ডর করে। হায় রে হায়, ফেউতার বাচ্চায় ধরা খাবাইয়া মারবো। এই আজকে তো আমি আছি, তো পারি গেল যা, বুঝে লই ওই। না রে বাবা, আমি রে বাবা, তুই জানতাম না, বুঝছো নি, যে তো উড়ালে কাটি লইব রে বাবা, আমি না রে বাবা, কি? চলো, চুপ, চুপ, মেলাইস না, মেলাইস না, চুপ, চুপ, মেলাইস না, মেলাইস না, মেলাইলে তোর বাপ আইব তো ফুরালি, তোর মুখখান লড় দুই বন্ধ কর। এ রে বাবা, তুই কিতা বাপ না দুটোর? তুমি আরে টিপা মারি ধরলা কেন? ওখানে হাত দিলে একটু জিন্দা আছি, মুর্দা করিয়া। তের বালায় বালায় গিয়া ফাতি ফাতি মুরুগটা লইয়া গিয়া যাবে। যাই যাও তো, না, দুর্বা তো খুব বুঝাই। এরে, তুমি রে বাবা, যে যে বরবাদ ধরবো চন্ডী। আমি চুরি করাত গেলে নি, দোরা খাইয়া উড়া খাইতা। আর তুমি খালি বইয়া বইয়া খাইতা রে বাবা, ইতাত না। না রে, হুতি লাগইস না বাবা, এখনো চুরর কাতারো রইছি না। হে? তুমি কিতা কাতারো? তে তুমি কিতা কাতারো গেছো কইলা? তুমি কিতা বুতর কাতারো গেছো, হুকুম বুঝাই? না বেটা, বাবা, অখন মুরব্বির কাতারো আছি। এখনো বিচারো গেলে মাজর চেয়ার দেয় মানষে। ওই যে রে, আমার এটা উঠো জ্ঞান দেওয়া লাগতো না, বুঝছো রে? আশা, আব্দুল আজিজ সব তা বুঝছো। ওই যে রে বা, তুই মকন নানি, তুই যাইবে নি মুরুগো টানা না, সময় নষ্ট করবি। যা, যা রে বা, তোমার বাপে উঠে দিব, বলতো করো রে বা। বাবা রে বা, এ রে, সুটা বাবা, টুটে বা, তোমারে দিলে রে, আমার এত না বিচার নাই, যদি রে বাবা, এবারে করিলাম। পুরো যোগী রে বা। খাড়াও রে বা, খাড়াও, তুই বা, দিলাই, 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 ধরা, আমি যাই না। ওই, ওই, ওই। আর বাড়ি যাইতো না, যাইতো না। খারাপ, খারাপ। দেখেন না, দেখেন না, দেখেন না। হাসিম রে, উড়া তাড়া করি যদি যাই নানি ধরা খাইমু, বুকুত কাঁপের নানি, সাহস করি আস্তে আস্তে যাইতাম গই। আচ্ছা রে বাবা, বাবা, তো খুব বুঝাই। আটো, আটো। চুপ, চুপ, এবলা মুরুগ আমার হাতে। ও, তোমার তো উঠো, উঠো, উঠো। আমার লুকা, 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 আমার হাতে, আমার হাতে। তুই যদি কাজ যাইতে, তো 50 টাকা দে আমার টাইম। শোনা ভাই রে, আমার কাছে একটা টাকা নাই, পকেটে হয়তো একটা টাকা নাই, পকেটে পকেটে ফাড়া টাকা নাই। কালি আইলে নি? কালি আইছি, শোনা হয়তো দিলা। টাকা দিবা, ওইলে খেলাত নিমু। শোনা ভাই না, আমার কাছে একটা টাকা নাই, আমি গোলকে থাকবো না, ওলান বল আটকায় ধরবো না নি। বল পারবাই নি আটকাইতে? পারবো, তোমরা রে যদি গোলকে মারে না, ওলা শট মারে না, আমি কেস করে লইলি। মারো, লইলি তো নে, আমরা তো গোলকিপার লাগবো, বেকু মারলা হানি। কালাম ভাই, তে আর এক কাম হলো, লইলাও। আরে বাবা, লইলা শোনা ভাই, নু আরে তোমরা লাগি দোয়া করবো না, আমি এতিম নানি, মা নাই, বাপ নাই, খালি শোনা ভাবি আছে আর শোনা ভাই আছে। আমার তো নানি তোমরা নি খেলাত নাও নানি, তে আমার আর 2 টাকা বা 4 টাকা দিলাইলে আমি জুস বুথতা খাইমু নে, ওজন্য কিতা চিপ উপ খাইমু নে বুঝছো? আচ্ছা, দিমু না, আমি জিতি, তে তোর 10 টাকা দিমু নে। এই, এই, আব্দুল, এই, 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 কিতারে, কিতারে, হি? আইজকু, আইজকু তোরে, কিতারে, এই, এই, তোরে কিতা কথা? কোথায়? আমার পড়া ধরা ভালা লাগে না, আমি খেলা যাইতাম। কিতা, কিতা? এই, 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 টাকা, টাকা, আব্দুল। এই, টাকা, টাকা। এই, এই, কোড়া বাগা মারলা। কোড়া বাগা মারলা। এই, ধরো। কোড়া বাগা মারলা। এই। আর করিয়া নে চেয়ারম্যান সাব, তারে আমি 2000 টেকা খরচ করিয়া, তারে আমি ফুবরগাঁও স্কুলো ভর্তি করছি। এই স্কুল প্রতিটা দিন বাগা মারে, আইজকু তারে দুনিয়ার থাকি তুলি ফালাই দিমু। এই, পড়া বাগা মারলো করি, তারে তুই ইলে মারতে নি। আরে আফজল, তোরে ভর্তি করলো পড়বার লাগি, তে তুই পড়স না কেনে? তুই স্কুলে যাস না কেনে? আমার পড়ালেখা ভালা লাগে না, কোনটা ভালা? আমি খালি খেলতাম। হ্যাঁ, খেলতায়। খেলতায় নেই, নেই, পড়ালেখা ভালা লাগে না। নাইলে আমার লাখান চামচা অইবা, চামচামি করবা, বুঝছো নি? পড়ালেখা শিখে যে গাড়ি ঘোড়া চড়ে যাবে। ওই তো বাঙ্গির উকইনর নাতি মতইয়ে বুঝছে, এই হুন, তুই যুদিন পড়ালেখা যুদিন শিখোস, মানুষর মতো যুদিন মানুষ হোস, তোর লাইফ অইবো সেটেল, গাড়ি ঘোড়া চলবে, বিমান চলবে, বুঝছস নি? তোর করে যে মানুষ আটবার, ইলান যুদিন বেকামা হোস রে বাপ, জলিকান তা কেনে বুঝোস না, বুঝছস নি? তাইলে করবে কিতা, মানষর বাড়িত গিয়া কাম কাজ করবে আমার এখান, বুঝছস নি? চেয়ারম্যান চাচা, অগুতারে বাদ দেও, আমার আতো তো কয়টা দিলাই আইস। এই, খালি দিলে অয় না, বুঝানি লাগে। তুই তারে বালা করি বুঝা, যাইবো নি স্কুলো। ওবা, একটা কথা কই হুনো, মারামারি করি ঠিক করতা পারতা না, মায়া মহব্বত করো। আমি বেকুবর বেকুব, তুমারে আমারে মনে অর মারবার, বুঝছো নি? লেখাপড়া করবায়, ভাইর কথা হুনবায়, বড় ভাই অইলো জানো নি কিতা, অনেক উপরে জানো, বড় ভাই কি কষ্ট করে আমরা দেখি না, মারতাম না। খালি আন্তাজে মারে, আমি মরি গেলে তারা কান্দিত না। তুমি মরতায় কেনে মে, তুমি মরতায় কেনে, তুমি তুমার ভাইরে বাঁচাইতায়, তুমি বাঁচতায়, ভাবি বাঁচাইতায়। খালি আন্তাজে মাতিও না, তারা আমার সম্পত্তি খাইলিতো, আমার ভবিষ্যৎ রইছে, বিয়া শাদি। বেক্কল গুলা নে। বিয়া শাদি করছি না। ওই যে ভালার লাগি পড়াইতো, উচ্চ শিক্ষিত অইবে, তখন কার নাম অইবো? তোর নাম অইবো আর তারা গর্ব অইবো। হুনছইন নি? হুনছইন নি? তার লগে চেয়ারম্যান সাব আপনে মাতিয়া বড় পাইতা নায়। হে তার ই যে বয়স, বুঝছইন নি? ইতা বয়সর মাঝে যখন আমরা আছলাম, তখন কিতা করতাম? মাততাও পারতাম না, বড় ভাইয়াইন্তর সামনে মাততামও না। শরমাইয়া হে হুনতা নি কিতা মাতের, সম্পত্তি আজকে কিমান রে বেটা রে, তুমারে কইবরে হারাই দে, বুঝছইন নি? চেয়ারম্যান চাচা, আপনারা তো দেখছইন বাবায় কত কষ্ট করিয়া মারা গেছে। অয়, ইটা তো হাছা। আমরা তো দেখছি তোর বাপ মারা যাওয়ার পরে কত কষ্ট করছস তুই। ওরে বা চেয়ারম্যান চাচা, কিন্তু আমার ভাইয়ে তো বুঝের না। এর বাদে আপনারা তো দেখছইন গাঁওর মানষে কিতারে মাতইন। অয়, একদিন রাইত 3টার সময় তুই আমার লগে গেছলে আনি উসমানী মেডিকেলে, মাইজিতে ব্লাড ক্যান্সার অইলো। হায় রে। আল্লাহ, কত কষ্ট করিয়া মাইজির লাগি ঔষধ টৌষধ আনিয়া দিতাম। আপনারা যেতা 2টা 3টার সময় আমি কাম থাকি আইতাম। টাইফয়েড একবার অইলো, 5 লাখ টাকা তারে লইয়া পর্যন্ত গেলাম কত জাগাত, বুঝছইন নি? বাদে মাইজিও গেলা গি দুনিয়া ছাড়ি, অখন তুই আছস আমার বায়। অখন তুমি চাইলে আমি দিতাম গিয়া দুনিয়া। রে, রে, রে। দেখরা নি, দেখরা নি কিতা করে? চেয়ারম্যান সাব, চেয়ারম্যান সাব, চেয়ারম্যান সাব বুঝাইবান তারে, ও পাগল, পাগল রে, পাগলামি করিস না। বড় ভাই জানোস নি, বড় ভাই রে পাইতে না, যার আইলে পাইতে না, এই ভাই। আমি দেখছি টমেটো, বেগুন, এই সেই বেচিয়া তুমারে খাবাইছে মে, বুঝছো? অখন খাওয়ানি লাগবো। এই খাওয়াইবো। তুই লেখাপড়া কর, লেখাপড়া কইরা বড়। তুই বড়, তোর ভাইর মুখ উজ্জ্বল কর, বুঝছস? চাচাজি, ইগুরে বুঝাই পারতা না, ইগুরে বুঝাই পারতা না। কত না কষ্ট করি, আপনারা তো দেখইন, ঠেলা ঠেলাই, ঠেলাই ঠেলাই, ঠেলাই ঠেলাই, ঠেলাই যাই, কই অউ স্টেশন, বাবনা পয়েন্ট, অখানো গিয়া সারাদিন রোদির মাঝে কাঁচামাল অগুন লইয়া নেই, যদি পচি যায় তাইলেও লস। সারাদিনে কাঁচামাল বেচলাম, বেচিয়া বাড়িত আইলাম, আইয়া রাইত ঠিক মতো ভাত খাই না, বুঝছইন নি? খালি তার টেনশনে। কই হে পড়াত গেছে নি? আর আমি তো দিনো থইয়া যাইগি, আর আইয়া দেখি তো হে পড়াত গেছে না। অখন আপনে কউক্কা চাইন চেয়ারম্যান, তারে আমি করতামটা কিতা? আচ্ছা, আর মারামারি করিস না। আরে, তুই ক চাইন, স্কুলো যাইবে নি কাইল থাকি? কালকে যাইতাম না, পরশু দিন থাকি যাইমু। আচ্ছা, পরশু দিন থাকি যাইবে, আর স্কুল বরখেলাপ করতে পারতে নায়। এই গো বা, পাগল, যাই পারে না, এই বড় ভাই যাইবে নি আর। কেন যাইতা কইতে? বিচারো যাইতাম। আয়। যা, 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 যা। দৌড় মার, আমার নাই। আসসালামু আলাইকুম। আর তার মারিস না রে, ভালো করে। না, মারতাম না, মারতাম। আর মারিস না। মারতাম না। তারে তো। এ, মনাই। আচ্ছা, মারতাম না, যা, যা, যা। যাইমু, ওই যে যাইমু। বাড়িতে। যাইমু, যাইমু। ওলা। বাড়িতে। OLA, OLA, OLA. এ রে, বাড়িতে টানালি তুই ওলা, ওলা, যাইরাম, যাইরাম, যাইরাম। বাড়িতে। বাজার হাটো যাইতায় কিতা, যেতা তাত দিবায়, ওতা তো আগুন, আগুন। পিয়াইজর কেজি 175 টেকা, 150 টেকা। ও বাবা, খরচে খানো তো মরি যাইবো বাবা। ও বাবা, ও তো কত ফুরালি আর খানো ফিরে নিবো বাবা। সাবস কর, সাবস কর, আতো রাখ, আতো রাখ, আতো রাখ, আয়, আয়, আয়। এটা কিতা কিনতা? ও বা মন্তাজ ভাই, ই মুরুগ লইয়া যাইতা কই বা? বেচাত যাইতাম রে ভাই। বাজারো, বাজারো। ও ওলান রে ও ভাই, সেম একটা মুরুগ আছে আমার বাড়িত, সেম কালার, সমান সমান ডাক। ও বাবা, এটা কিন্তু ওটা ওটা খাইলিছি। মতিস না, তোরা কইতাম না, বুদ্ধি বকর রব। কিতা বা, বাপুতে কিতা কানাকানি করো? কুনতা তো বুঝলাম না। কানাকানি কুনতা নায় রে তফুর আলী, আমার ফুয়া কইতে করা কি তুই যেলা মুরগর বায় চাইরে নানি, যদি চোখ লাগিয়া মরি যায়। ওই, ওই, ওই রে বাবা, ওখানে কইতা আমরা। যদি রে বাবা মুরগর প্রতি তোমার খাইতে যাই, কিনি আনেন নে ওগরে, অইলে চোখ দিও না রে, টাটা লাই দিবা। ওই, ওই, আমরা বাজারোও লইয়া যাইরাম, নিলে নিতে পারো, যেহেতু বাজারো বেচতাম, বা গাঁওর একজন মাইনষে নিলে নাকি? ও মন্তাজ ভাই, দাম কত ভাই? বেচতা উচতা কত? দাম কইলে তো রে বাবা 500 টেকা কইমু, একবারে 700 অইলে দেখি আর বাইরে বাবা। কিতা বা মন্তাজ ভাই, তুমার ফুয়া ইতা কিতা দাম কয় উল্টা পাল্টা করিয়া আগালে মাতালে? আরে তুরা বাড়াইয়া কইলে না কেনে তে? তে 1000 দিলে বাইরে বা, দুইজনে কষ্ট করি তু। হ্যাঁ? ও, না রে বা। আমার শখর মুরুগ। হ্যাঁ? ও ভাইরে, আমরা তো 10,000ও দাম কইতাম পারি। তুমি কাস্টমার, তুমি 1 টেকাই কইতায় পারো, সমস্যা নাই। ঘটনা অইছে, অখন তুমি কত দিবায় অখান কও। ওবা, 200 গু টেকা দিমু নে, অইলে দিলাও। আমার বাড়িত একটা মুরুগ আছে, হগুর লগে ওগুও থাকবো নে। আলার আলা, কুম্বু যাইতো উঠালি তোর বাপর গুতে খাইতে দিয়ে, এই গুতে এটি মুরুগ বে উঠতে। যে সুন্দর করি রানি বাবায় কুদাইয়া দিতে আমি তু। ইন্না লিল্লাহ। ও মন্তাজ ভাই, ফোন লাইনে তুমার ফুয়া কিতা কইলো? এই না, ও আর বাচ্চা, এই কিতা কত মুরব্বি তোর চাচা? ওই, ওই, তে আমার ভুল অইছে রে বা, তফুর আলী চাচা, আমার ভুল অইছে, আমাকে ক্ষমা করে দিয়েন। আচ্ছা দিলাম। ও মন্তাজ ভাই, দিতায় নি মুরুগ ইকটা বা? তে আর নিবে কিনে রে বা, গাঁওর মানুষ যেহেতু 200 কইছে, তে আরো 100 টেকা দিলাই, 300 নাকি দিলাই মুনি, আর বাজারো যাওয়ার দরকার নাই, ভাড়া দিয়া না কিতা বেটা। ও বা, তারে জিকাও নগদে টেকা দিবা নি, আমি বাকি নাই রে, বাকি নাম বাকি। বাকি নাই বেটা, বাকি নাই, নগদ টেকাও দিমু বা। ওতে বাকর দিনো। ইয়াল্লা, যে দেখ লাগাইছো রে বাবা। ও নে, ও নে, টেকা মন্তাজ ভাই, নেও। মুরুগটা দিলাম। যা, যা। তা ওজন আছে রে বাবা। ও, ওজন আছে, দেশি। আর পারলে হয়েছিল, ইয়া নিও কি, হয়েছিল, ইয়া নিও কি, আচ্ছা, বলে নিও, রান্ধি। ও, তারটা যে তার গেছে বেচলাই, ও যদি ধরা খায়। মাতিস না, কই, জলদি করি, বিয়ান করছি, ভাই, আটো, ভাই, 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 ভাই। এ বাপি, এ বাপি গেলে বলে, ভাই। দা লইয়া, দা লইয়া, কি করলা? এই, কুনু উল্টা পাল্টা কথা না, যা দা কান্দা লইয়া। আইজকু তারে কুরবানি দিতা। গেলে আমার মাংস বাজার নাই, বাজার থাকি গরু এগুলো এনে জবো করিয়া। এ রে, উল্টা পাল্টা মাত মাততো না, উল্টা পাল্টা মাত মাততো না। এই খাড়াই অইলে কেনে? খাড়াই অইলে কেনে? তারে অত কষ্ট করি আমি পড়াই, এই স্কুল বাগা মারি গিয়া কালামর লগে, মন্তাইর ফুয়ার লগে গিয়া আড্ডা মারে। আজকে তোমারে কাটি দিমু। এই হুন, তুই হায় দিদি, দিদি, দিদি ওগুলো মাথাত তুলিছে, বুঝছো? ধরো, ধরো, তাই মাথা তুলবা, ভাঙ্গি দিব মাথা। ওয়ালা! ওয়ালা, ওয়ালা, ওয়ালা। স্কুল বাগা মারে, আমি কত কষ্ট করি যাই, মানষর বাড়ি কাম কাজ করি যাই আনিয়া, তারে স্কুলো ভর্তি করছি, আর হে স্কুল বাগা মারি, ও ভাই, যায়, ও ভাই, যায়। মন্তাইর ফুয়ার লগে তোমারে, আমার পড়া ভালা লাগে না। এ রে। ইয়াল্লা, মারতে মারতে মারিলতায় নি তে। এ মারতাম না তো কিতা করতাম? মারতাম না তো করতাম তা কি? এ যে তাল দৌড়ছে, দেখরানি, দেখরানি। তাই বুঝছো না লাগি তা করছো। এই, আর বুঝতো কোন দিন? আর বুঝতো কোন দিন হে? বিয়া দিলে। আমি পড়তাম না। তে তুই কিতা করতে? আচ্ছা, পড়তে না তুই কিতা করতে? আমি খালি খেলতাম। খেলতা, খেলা উলা নাই। দরকার লাগলে তুমি পড়া বাদ দিলাও, তাইলে কাইলকু থাকি যাইবা পুরান পুল। গিয়া রিস্কা ঠেলাইবা, বুঝছো নি? প্রতি রিস্কা ঠেলাইলে 5 টেকা করি পাইবা। না রে, না, এই নে দিয়া থামাই দিব। তাইলে পড়া না কেনে? সুখে থাকতে বুঝতে কিলা নানি? তুমি পড়িলাও, তুমি পড়িলাও। এ রে, দেখাই, জানে ওলা না কইরা, আইজকু কিবা দিব, পত্রিকার হেডলাইন অই যায়, বাইরাতে বাইকুন। ইয়ে রে, মাইজি আর বাবায় মরার সময় তোমারে কিতা কইয়া দিছইন? আমারে মায়া করি খেয়াল করি রাখতায়, উনি মায়া করাই। হুনরায় নি তার মাত, হুনরায় নি তার মাত। আর মারিও না তে। এ রে হুন, ইগুর বাতত নাই। ওই মুহূর্তে নিয়াও দুইও ঠেং বান্ধিমু ফালঙ্কর ফায়ার লগে। আর গল্লা লইওলাম বাড়ি জানি বাড়ি যাই মুচুরি। ওই ফরতায়, আর নাইলে তুমি কামো যাইতা। আরে আমার উপরে যা মারিলাছে, তুমি আজকে ভাবির উপরে মারিলাও। দেখি জান পারো নি। দেখি তোমারে তো দিছি, আমি একবার মারিলাও। কিতা কইলে রে হি? আমার বউরে মারতো, এমনেও সেত বেত নাই, মানষে উঠিয়া কইন আমার বউ বেসেত, এর মাঝে উঠিয়া কইন আমার হুয়াগর বউরে মারিতো, আমার বউয়ে কিতা দুষ করছে? ও, দুষ্ট করতা তুমি। দুষ্ট, দুষ্ট করতা তুমি, মুখ বন্ধ করো না, দেখাইবে না রে ভাই। এই, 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 এই। বউর লাগি তোমার মায়া, আমার লাগি মায়া নাই না নি? এই, বউর লাগি মায়া আছে, তোমার লাগি মায়া নাই। ইখান ঠিক। তোমার, এই, তে তোমার বউরে কও ফট করো। তোর লাগি মায়া আছে। তোরে মায়া করি গতিকে নানি, তুই মানুষর মতো মানুষ অইতে করিয়া তোরে নিয়া ভর্তি করতাম স্কুলো। তুই কিতা করছস? স্কুল বাগা মারি, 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 মন্তাইর ফুয়া কালামর লগ ধরতাছি। ইগু এক লাউটা। এ, বন্ধু। বন্ধু। আর যদি দেখি, তুলি ফালাই। আচ্ছা, এ, ধর রে, ধর। ইগুলো কিতা মাথা মাথা মারিলতায় নি? তে, কিতা? আল্লাহ, গোড়া ঠান্ডা মাথায় বউ, এমনি খেলা এলে বাড়িতে আইবো নে। না, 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 আমি নগদ 2000 টেকা দিব। করাত, করাত নিয়া। পয়সা দে। করতে, করতে, করাগর বাচ্চা, করতা না। এ? আমার মুরুগ গেল কই? ইয়া আল্লাহ, ইয়া আল্লাহ, এই কিতা দিন দুপুরে ডাকাত, আমার মুরুগ কিনতে নিল? ইয়া আল্লাহ মাবুদ। ইনো কিতা চিল্লাচিল্লি করো, হে? ওই। আমার মুরুগ দেখি তোমার আতো, ওরা মুরুগ বান্ধা আছিল। এ, মুরুগ ইগু তো বাজার থাকি আনলাম। ও কিতা কও ইতা? ইতা কিতা উল্টা পাল্টা মাতো জাহানারা বানু? আমি তো ইগু মাত্র 300 টেকা দি লইয়া আইলাম। তুমি ইতা কিতা মাতো? ইগু অনো বান্ধা তো আছিল। আর তুমি কইরা কই থাকি লইয়া আনছো? কই থাকি আনছো ইগু? কই থাকি আনতাম? আব্দুল হাসিম আর মন্তাজ ভাই ইগু দি বাজারো তারা লইয়া যার বেচাত। অউ 300 টেকা দি ইগু কিনি আনলাম। আর পাইছো না, আর পাইছো না, নানি? ইগু আমার মুরুগ, তারা তো চুরি করি নিছে। আর তুমি আবার তারার কাছে লইয়া আনছো, নায় নি? ও মোর খোদা রে, ই তো দেখি ডাইরেক্ট ডাকাত। দেখো ভাই, দেখো মুরুগ। তুমি চুপ মারি যাও, গিয়া আব্দুল হাসিম আর মন্তাজর কাছে টেকা লইয়া আও, 300 টেকা, যাও। আচ্ছা, ইয়া আল্লাহ, উবা তে, ইতা তো দেখি দিন দুপুরে ডাকাতি করিল্লা। আমার তেল দিয়া আমার কই বিরান করিল্লো। করবো তো, তুমি তো আর কম হাগাডালু নায়। তুমি আমার মুরুগ দেখা চিনলায় না নি ইগু? আহারে, চিনছি তো। আমি তারারে কইছি, অলাখান মুরুগ এটা আমারও আছিল। না, তারা কয় ইগু তারার মুরুগ। এর বাদে তুমি তারার কাছে 300 টেকা দি মুরুগ লইয়া আনছো না নি? ইগু তুমি কইতে পারলা না নি, ইগু আমার মুরুগ। জাহানারা গো, ইলা আখতা ধরি কই দিমু কিলাখান? কার মুরুগ? ই মুরুগো কিতা শিল মারা না কিতা? অইছে, আর কুনু মাত না। এবার যাও, টেকা 300 লইয়া আও গিয়া। টেকা 300 কিলা লইয়া আইতাম, তারারে কই গিয়া পাইতাম? কই গিয়া পাইতা? তুমি তারার বাড়িত পাও না, চেয়ারম্যানর কাছে যাও। চেয়ারম্যানর দৌড়ার তারার কাছে যাও না তুমি। তারার তুকার পাগল লাগান চুরির ধরতো করি। ও, ও এখান কথা ঠিক কইছো। আচ্ছা যাও, আমি চেয়ারম্যান সাবর গিয়া গেছি, ধরো ব্যাগ নেও, গিয়া দেখি দোনো কিতা যাও, সকাল যাও। এসে গিয়া পাইতা না, সকাল আইও। আরে বেটা, কুনু জিনিসো আত দিয়া না, খালি মাতিস কিতা? মাতি দিনি, আমি তোমারে কইলাম তো, ওগুলো লইতাম, কিছু করি তুমি। বুঝলে না, ও মাতি না। কিতা বা মন্তাজ আলী, কারে কাম লওয়াত যাইরায় বাপুতে? ও বুঝলাই, সুনাউদ্দিন ভাই, এটা উঠো দিয়ে দিয়ে আনবে না, তোমারে খুব সম্মান করি, এটা কিতা মাতরায়? দূর, তুই মাতিস না। ও চেয়ারম্যান সাব, ও তুমি ইয়ার্কি করিয়া কিতা মজা পাও তে? হুনরা নি আপনে, ও কিতা কর, হ্যাঁ? আপনে বুলে ইয়ার্কি মাররা তারার লগে। ওবা মন্তাজ আলী, তুমরা বাপ পুতে মিল্লা সারা গাঁওরে যুদি, সারা গাঁওর মানুষরে যুদি লুয়ারিত ফেলাইয়া বিরান করো, আমজাদ চেয়ারম্যানরে পারতায় নায়। হুনো রে বা চেয়ারম্যান সাব, খালি শর্মিন্দা শর্মিন্দা মাত মাতরায়, বেশি দিন না নির্বাচন নু আইও। এই সময় গিয়া খালি রে বাবা, আতাইও না, ওনারে বুলে ভোট দেও, ভোট দেও। এই বেয়াদব ফুয়া, মুখ বন্ধ কর। ও মাইজি, ও বাবা। চুপ! মুখ বন্ধ কর কইলাম। এই, এই, হালার বেটা চামচা, তুই আমার ফুয়ারে কুদাম দিলে কেনে রে, হ্যাঁ? এরে সুনাউদ্দিন বা, তোরে একলা পাইতাম না, দিমু নে তাস দেখো। চাচাজি, হুনরা নি, কিতা কর? আমারে বুলে মারতো। এই, চুরের মার অইলে বড় গলা, বুঝছস নি? এই, তুই মাতিস না। ওবা, এখনো সময় আছে, বাপ পুত ভালা অই যাও। ওবা চেয়ারম্যান সাব, অউ যে খালি এক কথা কইরায় না নি, আমরা ভালা অইতাম, আমরা তো ভালা আছি। আর অউ যে কইরায়, অউ চামচার লগে তাল দিয়া আমরা বাপ পুতে চুরি করি, কুনু প্রমাণ দেখাইতায় পারবায় নি? ও বা, চেয়ারম্যান চাচায় মনে কয় ভুলি গেছো না নি, এক মেঘে বাড়ি যায় না, মেঘে মেঘে বাড়ি যায় রে বাবা, ইতা মনে হয় ভুলি গেছো তুমি। ওই বেটা, ঠিক কথাউ কইছত, ভুটর লাগি গেলে আর ভুটও দিতাম না। ওবা, তুমি কুনবার ভুট দিলায়? কও চাইন, চাচা দিলে খালি ও ভুট দিলায়, ভুট দিলায়। কেনে রে? গেছে বার যে আমি গিয়া একলগে চাইরটা ভুট দিছি। ও জিকা কর চেয়ারম্যান সাবরে, হাছা না মিছা? ও চাচাজি, ও কিতা কয় হুনরা নি? বেইমানের মাত। এরে মতই, মতইর ঘরর মতই, তুই আমার বাবারে বেইমান কইলে কিতা লাগি? খাইতে নি তুই বুঙ্গা চামচার ঘরর চামচা। বাবা, তুমার ফুয়াগুরে লইয়া হরি যাওগি। নাইলে নাইলে কিতা করবায় বা? আমার ফুয়ারে পিটিলিবায় নি? ওরে বাবা, আল্লায় ক্ষমতাবান বানাইছে রে। আটে, আটে ভাই। ও চাচাজি, ইতারে গাঁও তনি বার করি দেউক্কা, বুঝছইন নি? গাঁও থাকি এমনেউ বারাইবা। দেখলা, হাতে নাতে ধরা খাইবা। তখন ঠিকই আর ভাত রাখা যাইতো না, এমনেউ বারাইয়া দিবা। বারাই দিবা, আটুক, আটুক, আটুক। ইতা যে চুরামি আরম্ভ করছইন না। ও আটে তোমা, খাড়াও না। কিতা বে? তোমরা কই যাইতায়? সিনেমাত যাইতাম। আজকে স্কুলো গেছো না নি? গেছি আমরা। তো স্কুল ছুটি অই গেছে নি অত সকাল? না রে আফজল ভাই, আমরা আইজ স্কুলো গেছি না, আমরা স্কুল বাগা মারছি আইজ। ইয়াল্লা রে, না কালাম, আজকে বাগা মারিছো নি? ইয়া, তোমরা আমার লাগানো কিন্তু মন পাইলে একটা ফুঙ্কা দে। আমারও ভালা লাগে না স্কুলো যাওয়া। কেনে বা? ভালা লাগে না স্কুলো যাইতে? আচ্ছা, এখন তোমরা কই যাইতায়? কই যাইতায়? কেনে যাইতায়? সিনেমা দেখা। সিনেমা, ছবি না নি, আমি যাইতাম, আনি বানি। টেকা আছে নি যাইতায় যে? না রে ভাই, আমার কাছে টেকা পয়সা নাই, আমার পকেটে করে খালি। তে আর অইতো নায়, তে আর বাদ দেও। এ কালাম ভাই, শোনা ভাই, না, আমার নেক্সট না, না। কিতায় মারুফ লইলিতে নি? দেখিয়া আইবো না ছবি দেখিয়া। আমার কাছে আছেও 50 টেকা, তুমি তাহলে তুমার যে টেকা দিনো, আমার কাছে টেকা উকা নাই। ইয়াল্লা রে, শোনা, দে, দে, কুলাইয়া দিলাইলে অইতো, বাদে আমি দিমু না ভাই, শোনা, ইতার পকেটর, না, না, টেকা থাকে, পাঞ্জাবির পকেটর, আর ভাবির নানি অনর মাঝে শাড়ির আঁচলো থাকে লইয়া, চুরি করিয়া দিলাই। না, না, তার ভাই ইগু যে ফুঙ্গা, গর্দনাত ধরিয়া আছাড় মারিলিবো। ওই রে, তুই ঠিক কথা কইছস, যে মনাইবা, দেখে তুই যে তার বাইরে সিনেমা দেখাত লইয়া গেছি, তে আমরা ফাটাইলিবো। আল্লাহ, শোনা ভাই, শোনা, গুনা না আমারে তোমরা লগে। না রে ভাই, তোর যে ভাই, ফাটাইলিবো। এ চল, যাই আমরা। চল। না, না, গুনা না ভাই। এ তো ঠান্ডা না তোমরা, একদিন নিলে কিতা অইলো নে? বাদে আরেকদিন আমি জিয়ান অইলে না, তোমরারে দুইও গুরে দেখাইলাম নে। বড় বড় টিভির মাঝে সিনেমা হলো যেন দেখইন না নি। একদিন গেছি লুকাই লুকাই, আমাদের কামরান চাচারে লইয়া, বেটা লইয়া গেছে আমারে। যাইমুগি তারার বাড়িত অত মোটা টিভি এগু আছে, আমি অগু দেখমু নে। শয়তান, শয়তান অকল নিছে না আমারে। এ শয়তান, শয়তান অকল। ইয়াল্লা, এ, আমার পাল্লা মার দিলে কিতা অইতো? তোমার বাপ লোক খালি পাগল তারা রে বাবা। বাঁশ ফাতার, ও আসি, মকর কিতা করতাম, জটপট একটা বুদ্ধি বার কর। জটপট বুদ্ধি অইলো রে বাবা, তুমি খেতার ভিতরে হামাই যাও। ও, গরমর মাঝে হামাইতাম নি খেতার তলে গিয়া, ফাফড়া লাগিয়া মরি যিমু। দূর হ, শোনা, ও দূর বাতো কুমুতাই জান বাঁচাই তুলে তো আমার লাগবো। যাবো, তোমার বাবাই চলে যাবে। কিতা রে আব্দুল রশিদ, তুই কান্দস কেনে? আর কইও না রে, আমার বাপ বেমার অই গেছে রে বা। তোর বাপ কই? আর কইতা রে ভাই, আমার বাপ নানি রে ভাই, উসমান উদ্দিন মেডিকেল রে ভাই, বেমার অইয়া কাঁপতে কাঁপতে রে ভাই, আত্মা শরীরে কাঁপ উঠি গেছে বেটা রে। দূর টাল, উসমান উদ্দিন মেডিকেল নায়, ও উসমানী মেডিকেল। আচ্ছা, তোর বাপ মেডিকেল কেনে গেলা? পাতলা আগা অই গেছে রে ভাই, বুঝছো? ডায়রিয়া অইছে আগে। কাইল রাইত থাকি 30 বার মনে হয় রে বাবা, বাথরুমে আর করে গেছে বেটা। ইয়া আল্লাহ, আচ্ছা হুন, তোর গেছে তোর বাপে কুনু টেকা দিয়া গেছে নি আমার? টেকা? না রে ভাই, টেকা উকা দিয়া গেছে না রে ভাই, খালি কলিমা পড়ি পড়ি গেছে রে ভাই। ইন্না লিল্লাহ, তখন আমার টেকা কিলা পাইতাম? টেকা পাইবায় রে বা, বুঝছো নি? আমার বাপ যদি ভালা অইয়া বাড়িত আইলা নি, তোমার টেকা দিলাইবা না, আর যদি মরি যাইলা নি, তে দাবি উবি ছাড়ি দিও। মনে করিও 4 দিন 3 দিন বাদে তুমি শরিক অই গেছো। আচ্ছা, তোর বাপ জিতা জমে আইলে কইস আমার পয়সাগুন রেডি রাখতা, আমি আইয়া নিমু। আচ্ছা রে ভাই, যা রে ভাই, যা রে ভাই। ও মিসেস মন্তাজ, ভাই, ভালো। তোমার বাপ গেছে কি? ও গেছে। ও বেটা, কিতা কইয়া বিদায় করলে তারে? ও বাবা রে, অত মাতো যাইও না। এ কিতা রইতো নি? এমন এক নখ দিছি, এক ফুটা করি তিনবার। অইছে, তে আর আইজকে বারইলাম না, বুঝছো? তুই রাস্তার মতি গতি ভালা নায়, আমারে ঘরো বাচ্চা লইয়া দে, বাচ্চা লইয়া দে। তুই যে বর্তন নাই দবি যা। হে মতই, আমি তো ঢাকা যাইতাম। তে তুই বাড়িঘর দেখিয়া রাখিস, পরিষ্কার করিস। কারণ 2-4 দিনের বাদে তোর চাচি আইবা বিদেশ থেকে। আচ্ছা, এখন কথা অইলো চাচিরে কই এক কথা। আপনে ট্রেনে যাইবা না বাসে যাইবা না হেলিকপ্টারে যাইবা? ধুর, আমি তো সবসময় প্লেনে যাইবি। একটা কাজ করুন না কেনে, আমার বড় খায়েশ। হেলিকপ্টার চড়তাম আর কি, আর দেখতাম উপর তনে নিচটা, অখানই খায়েশ আমার, আর কুনতা নাই। এই মাখাল, হেলিকপ্টার একটা, বিমান একটা, আমি বিমানে যাইমু। আর তোর যেবলা অত শখ, তাইলে তোরে তোর বিয়ার সময় হেলিকপ্টার চড়াইমু নে, বুঝছস? চাচাজি, ইয়া আল্লাহ, ইয়া আল্লাহ, চাচাজি, তা আশা করছি না, অতই পাইলাম। আমার বড় শখ আছিল, আপনে পুরাই দিবা। তে তো আমার বউ লইয়া আমি হেলিকপ্টার দিয়া গেলাম। আচ্ছা রে পাগল, অইবো নে, তোরে চড়াইমু নে। আচ্ছা। আচ্ছা, হুন। জি। তোর চাচি আম্মা যে আইলা। জি। দেখিস, ইতা পাতলামি করিস না, ছাড়ছস নি ইতা? ইয়া আল্লাহ, এই শরম দিন না আমারে, আপনার লগে থাকি, ইতা খাইয়া কি আর অইবো? চেয়ারম্যান সাব ঘরো নি? Chairman sub. তফুর ভাইর গলার আওয়াজ হুনা যার মনে হয় আপনার। জি, আছইন, তাইন ঘরো। ও, জি। তফুর আলী। জি। তফুর আলী নি? জি। আইও, আইও, ঘরো আইও, ঘরো আইও। আই ভাই, ভাই। চেয়ারম্যান সাব। আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও। জি। কিতা বা তফুর আলী? কুনু দরকারে নি? না এমনেউ? হ্যাঁ, চাচি, ই গাঁওর কেউ দরকার ছাড়া আপনার কান্দা চাইন না। নিশ্চয় কুনু দরকার আছে। কইছি রে মতই, তুই বন্ধ কর। জি চেয়ারম্যান সাব, একটা দরকারে আইছি। আচ্ছা তফুর আলী, কওছাইন কিতা দরকার? কইতাম আর কিতা চেয়ারম্যান সাব, গাঁওত যেভাবে চুরি ডাকাতি বাড়ছে, দিনও বাবা খালি চুরি অই যায়। ইতা তো বা জানি, কিন্তু কে কার ঘরটা চুরি করছে, ইগু তো জানি না। কে কার কিতা কইতাম চেয়ারম্যান সাব, দেখউক্কা, অউ মন্তাজ আলীয়ে পারে নি, দিনও বাবা আমার বাড়ি থাকি আমার মুরগিটা চুরি করি নিয়া আমার গেছে বেচে। তোমার ঘর থাকি চুরি করিছে? জি অয়। তার মানে মন্তাজ আলী আর তার ফুয়ায় তোমার মুরুগ চুরি কইরা আবার তোমার গেছেউ বেচি দিছে। এই দেখবে নি? লও খবর। মানে অইলো গিয়া, তাইনর তেল দি তাইনরে ভাজি দিছে। দেখ বেটা, তুই আর মেলাইস না। চেয়ারম্যান সাব, অউ বিচারখান তো আপনার গেছে দিলাম। এবলা কউক্কা চাইন, ইখানটা কিলা দেখিয়া দিবা আমার? দেখিয়া দিমু কিলা, ইটা তোমার আবার। জি, কউক্কা। আমি বউত দিন থাকি এই চুরাইতিনরে ধরবার লাগি আমি চেষ্টা করলাম, কিন্তু কুনু প্রমাণ পাইলাম না। আজকে তো প্রমাণ তুমি নিজেই। জি অয়। তোমার মুরগি নিছে, আবার তোমার গেছে বেচছে। আও। আউক্কা, চেয়ারম্যান সাব, আউক্কা। বউত দিন পরে ধরা খাইবা, মনাও বলতে। এ, আসেনি রে? ওনা খাড়া আছে। কিতা কইতে রে বা? তুই ডরাস কেনে বে? আমার ভাই আব্দুল কুদ্দুসরে দেখলে নি? না রে, আমি দেখছি না রে বা। এই, হাছা করি নি দেখছস না, না চুরামি মাত মাতরে, দেখিও না কররে। এটা শোনা অন্ধুর, আমি কিতা তোমার ভাই আফজলর লগে থাকি নি? কেন মাত, কেন আনিয়া মাতরায়? এ বেটা, এই উল্টা পাল্টা মাতস কিতা রে, হে? ওই যে দেখা, ইগো দেখরা, এটা কি তুকার দেখা রে, রে ও নাই। মন্তাজ আলীর ফুয়া আব্দুল হাসিম, খানোখা বিয়াদবি করিস না, আর বেজাল বাড়াইস না, আমি তোর বড় ভাই। বড় অইলা করি আমি টেকা দি, শুনা বন্ধুর ফুয়া সুকুম বুধাই। দূর বেটা, এমরা, আমার নাম সুকুম বুধাই নায়, আমার নাম অইলো মনাই। এখন দেওয়াইতে আর আমি আব্দুল হাসিম যাই। কার বাড়ি যাইতে চুরি? দূর আলা, আলা, শুনা বন্ধুর ফুয়া, এই আমি যে চুরি করছি, কুনু প্রমাণ আছে না, দেখছস কুনু সময়? ও সোনার মাই, মাই গো, হি, দেখা লাগে নি রে, আস্তা সারা গাঁওর মানষে জানে তুমরা যে বাপুত চুর। এরে মনাই ভাই, যাচিয়া, যাচিয়া কিন্তু বেজাল লাগাইতা, নাইলে এমন বকছি মারমু, শুনা বন্ধুর ফুয়া, উঠছি, ও মাইন তোর গিয়া পড়বে, উঠছি। আমিও রে বেটা নিয়ত করিলছি, পুরা নিয়ত, বুঝছস, ছাত্তিওগু তোর ফিরসালে ভাঙ্গিলতা। তে আয়, আয়, শুনা বন্ধুর ফুয়া, তুই তোর বাপর ঘরো অইলে আয়, আমার সহাইয়া, সহাইয়া, দেখি, দেখি, সহাইয়া। তুই আর লইরা রে মন্তাজর ফুয়া বাচ্চারা। ইয়ে রে, ইয়ে রে, ইয়ে, ও মাই, মাই। ইয়ে রে, ইয়ে, ইয়ে, নবুয়া। চুরর ঘরর চুর দেখা দেখিলাম দৌড় দিছে রে আব্দুল হাসিম, আজকে তোমার। জানো গো বাড়ি, জানো গো। আয়, সোনা হাবি। সোনা, সোনা হাবি। এরে? ও সোনা মাই, কেমন আছো? তোমার কোন আইবার সময় হইছে নি? আচ্ছা। আইজ ভাইয়ে পাইলে দিবা তোমারে। ভাই ঘরো নি? ও, ভাই ঘরো নি? তোমারে কিতার পাইতাম নি অস্ত দিনর মাঝে, রাইতকুর মাঝে? হেজার বলা গেছে কিন্তু বাড়ি। হেজার বলা? তে এখন ধরে পিটি খাইমু। ওরে, অনো চুপ করিও বা। তুমি পড়ো না কিতার লাগি? মারাইলি তো। ও হুনো, মাতো, মাতো। আরে বটলি, বটলি কুনানোর। জামাইর বউ দিওটায় মিলে আমারে মাররায়। আমি মরি গেলে আমার সম্পত্তি সবটা দিওগে খাইলিতায় নানি, আর তুমরার ঘরো ফুরুতা অইবো, ওয়া ওয়া, ওগুরে ভাগ দিলাইতায় নানি। অইতো না, আমি পড়তামও না, কুন্তা করতাম না, খাইমু আর ঘুরাইমু আর তোরে খেসমু। ও সোনা মাই, কারোর মাতো নয়। এরে আমারে খেসতে পারতো না। তুমার ভাই আইজ বাড়িত আইলে তুমারে বলি দিবা। এরে আমার ওলা বলি দিবা নি, বলি আমার রুটি বানাইতা নি, রুটি। না, রুটি বানাইতাম না, তুমারে এই জবো করতা, বলি মানে অইলো জবো করা, তুমার ভাই হিসাবে জবো করবা আইজকু তুমারে। অত তো মাতিও না, যাও আমারে ভাত দেওগি যাও। মাই গো, ইগুন দেখা যায় শিয়ানা মাত, ভাত দেওগি যাও আমারে। এরে সোনা, যা আমার ভাত দিতাম নায়। যা আমার খেদমত করো, দেও, ওরকম করো না কেনে, দে খেদমত। তুমার খেদমত করতাম নায়। তুমি তুমার ভাইর কথা হুনো নি, আমার কথা হুনো নি, ঠিক মতো লেখাপড়া করো না, খালি বাগাবাগি করো, এর লাগি তুমার খেদমত করতাম না, ভাতও দিতাম না আইজ। তুমি পড়ো গে, তুমার জামাই জানারি ওগরে পড়াওগি যাও, খালি মানষে পড়িলাইতো। আমি স্কুলো যাইতাম না, পড়লে স্কুলো গেলে খালি যে দূরে দূরে মারে বেত দিয়া। না পড়লে ভালা অইবো, কিতা জানো নি? মানষর বাড়ি বাড়ি কাম করবায়, আনায় গিয়া রিক্সা ঠেলাইবায়, বুঝছো নি? মানষে ওতা কইবো, অশিক্ষিত মূর্খ কইবো। জি না, তুমারে কইবো, আমি পড়ালেখা না করি, আর নানে ফেলাইন চালাই, আমি ফেলাইনর ড্রাইভার অইমু। হাছা নি? জি অয়। ও ছোট ভাই, তুমি কিতার লাগি বুঝো না? তুমার ভাই অত কষ্ট করিয়া তুমারে লেখাপড়া করাইরা, আমারে ফালরা, তুমারে ফালরা, তুমারে দেখাশুনা কররা। তে কেনে তুমি তুমার ভাইর কথা হুনো না? লেখাপড়া করিয়া শিক্ষিত অও, এলাই তুমার জীবনও তুমি সেটেল করতে পারবায়। আমরা কিতা কও চাইন নি? ওই তার কথা না, আমি আর সেটেল ফেটেল করা লাগতো নায়। আমি পড়ার সময় পড়মু না, আমার বয়স অইছে না, এবার এখন আমি শিশু বাচ্চা রইছি। অখন যাও, আমার পেটো ভুক লাগছে, পেটো যে ভুক লাগছে, খাইয়া দাইয়া আমি অনো বইয়া ওয়া পড়মু নে, যাও। ইলা কইলে অইতো নায়। আমার লগে ওয়াদা করো, তুমি কাইল থাকি ঠিক মতো স্কুলো যাইবায়, ঠিক মতো লেখাপড়া করবায়, তাইলে ভাত খাইবায়। আইচ্ছা, আইচ্ছা, খাইমু না, তুমি অখন যাও, ভাত লওগি যাও। আমি পড়ালেখা করি, স্কুলো যাইমু, শিক্ষিত অইমু। কও তে ওয়াদা? ওয়াদা। তে আও, যাও। ভাত খাইতে আও। আইচ্ছা, যাও। হ্যাঁ? ও সোনা মাই গো, হেজার বলো, গাই আমার। আইতা না, আইতা না, আও ভাত খাইতে আও, আও। আইচ্ছা, যাও। আইতা না তো কইলাম, আও না। তুমি নাও ভাই, আমি খাই দিমু। আমি ভাই লাগতো না, আও। আরে, বাপ পুতে চুরি করতে করতে গাঁও উজাড় করি দিছে। জি অয় চেয়ারম্যান সাব, আমার মুরুগটা আমার গেছ থাকি নিয়া আমার গেছে বেচে। আরো গা, চেয়ারম্যান সাব, আরো গা, আরো গা, আরো গা। হ্যাঁ, ও তুই। ডাক দে, ডাক দে মন্তাজ আলী। ও মন্তাজ চা, মন্তাজ চা। দেখো ইয়াকে। আসসালামু আলাইকুম। চেয়ারম্যান সাব দেখা যায়, একটা গাঁও লইয়া আইলা আমার বাড়িত, কারণ কিতা? কারণ কিতা জানো না নি বা? কিতার লাগি আইছি তুমার বাড়িত? না, জানতা না, নিজে নু চুর বা। এই, তুমরা মুখ বন্ধ করো। ওবা, তফুর আলীর গেছে যে মুরুগ বেচলায়, ই মুরুগ পাইলায় কই? কেনে চেয়ারম্যান সাব, অউ মুরুগ নি? ইগু তো আমার ফুয়ায় তার নানা বাড়ি থাকি আনছে, তার নানিয়ে নানি তারে হুয়াক করি দিছে। দূর বেইমান। ওবা, তফুর আলী, তুমি মাতিও না, আমারে মাততে দেও। ওই, ওই, মাতো, মাতো চেয়ারম্যান সাব, আন্দু আইয়া আমারে চুর বানাইলিলা, না জানিয়া, না বুঝিয়া। বারবার গুগু তুমি খাইয়া যাও ধান, এবার গুগু তুমার খাইতে রামো খান। মুখ বন্ধ কর। চাচাজি, হুনছইন নি হাসিমে কিতা কইছে? আমি সব হুনলাম। আচ্ছা রে হাসিম, কছাইন একটা কথা। এরে হুনো রে বাবা, কথা যেতা মাতার বাবায় মাতবা, বুঝছো নি? আমি আখতা ইয়া খাড়াই দিলে বাবা, বুঝছো নি? আমি তাল পাইতাম না, সবতা বাবারে জিকাও। দূর চুরর বাইচ্চা, এগু থাকি আরোগু ডাট। এরে তফুর আলী চা, উল্টা পাল্টা মাতবায় না নাইলে। নাইলে কিতা রে? নাইলে কিতা? কিতা করবে তুই? ও বাবা, ও ভাইজি, দেখরা নি বাবা, ও চেয়ারম্যান আমারে কিলা গুদাইরা। অইছে, কান্দিস না, মুখখান বন্ধ কর, যা মাতার আমি মাতমু। তুমার লগে মাত শেষ মন্তাজ আলী। হ্যাঁ? অনে আমি তুমার ফুয়ার লগে মাতমু। ওই চেয়ারম্যান, তারে জিকাও গা, তারে জিকাও। এ বড় চুকরা ফুয়া। আচ্ছা, কছাইন রে হাসিম, মুরুগ যে বেচছিলে তফুর আলীর গেছে, ইটা পাইছলে কই? ইগু তো তান বাড়ি থাকি, না কইতাম না রে বাবা, তান মুরগি চুরি করি দিছে, তান মুরগি থাকি। হারান রে, গুলটাইলিছে রে হাসিম রে। আমার আরো কিতা লাগিস না, আমার দুর্গা। ওবা মন্তাজ আলী, তারে মাইজার কিতা করতায়? অনে তো প্রমাণ অইলো, বাপ পুত দুইজন চুর। অয়, অয়, অখন যাইতায় কই বাপ? এখন ডাইরেক্ট থানাত যাইবায়, বাপ আর ফুয়া। ও বা পুলিশ, ও ভাইজি কই গো, তুমার হাসিমরে নের গি পুলিশে ধরিয়া। ও চেয়ারম্যান সাব, যেহেতু বিষয়টা জানাজানি অইগেছে, আর এখন যেহেতু বাড়িতেও আইছইন না নি, থানা পুলিশ না আনিয়া মাফ করি দেওয়া যায় না নি? যায়, তবে তুমাতানরে উচিত শিক্ষা দেওয়া লাগবো, যাতে আর কুনুদিন চুরি না করে। ও চেয়ারম্যান সাব, বাবা, বীর বাবা, তার লাগি নানি অতা তালা ব্রিজ লাগি গেছলাম। যা নানি, যা শিক্ষা দিতায় দেও, আমরা নানি মাথা পাতিয়া মাইনা নিমু, তার বাদে আর জিন্দেগিতে ইতা করতাম না। আর তুমার লাখান অভাবী নাই, হেরা চুরি করে না, আর তুমরা বাপ পুত থাকি চুরি করো, তুমরার অভ্যাস অইছে। ও চাচাজি, বিচারা মুরব্বি মানুষ, সাজা টাজা না দিলে অয় না, দেখইন না চিন্তা করি। জি অয় চেয়ারম্যান সাব, তারা যেহেতু তারার ভুলটা বুঝতো পারছে, একবার তার সুযোগ দিলেউক্কা বালা অর। ও বা চেয়ারম্যান চাচা রে, শাস্তি যদি দিবার অয়, আমারে দিলাও, আমার বাবারে আমারে দিও না বেটা, বেমারি মানুষ, ও মরি যাইবো। শাস্তি আজকে কুন্তা দিলাম না তুমরারে, কিন্তু আর কুনুদিন চুরিত পাইলে চুরিত পাইতা না রে বাবা, আমরা বাপ পুতে চুরি ছাড়িছি, আপনারা কিতা কইন?